먼저 언론인 여러분 여기까지 오시게서 송구스럽습니다. 근데 아무래도 이 현장이 여기가 맞닿는 것이라 이 김포는 계양도 마찬가지예요. 계양구라는 데가 김포면으로 속할 때도 있었고 부천군에 속할 때도 있었고 또 인천에 속할 때도 있어서 계양이라는 곳이 이 경기, 서울, 인천이 만나는 그 지점이기도 합니다. 그래서 계양구에는 도돌이 마을이라는 마을이 있는데 그게 길도자 머리도자 길머리 마을이라는 뜻입니다. 이 김포가 활주로의 한 3분의 1 정도가 계양구 땅이기도 합니다. 섞여 있는데 김포공항이 큰 역할을 해왔습니다만 인천국제공항이 만들어지면서 김포공항의 통폐합 문제가 그때도 논란이 됐습니다만 당분간 이게 기능을 유지했습니다. 그러나 이 주변 강서 양천 지역, 계양 지역의 소음 피해, 고도 제한 등 여러 가지 문제가 있고 또 인천공항이 또 그런 기능을 통폐합할 수 있는 조건에 있고 김포공항과 인천공항의 관제가 겹침으로 인해 가지고 또 관제에 있어서의 위험 요소도 존재합니다. 그래서 지금 수원 공군공항을 화성으로 옮기냐 마냐 논란이 있습니다만 어떤 형태로든지 수원 이 군공항이 이전되면 그 이전되는 곳에 경기 남부 민간공항이 결합되는 것으로 추진이 되고 있습니다. 그 부분과 또 청주공항이 KTX로 연결돼서 1시간대 거리로 연결되기 때문에 강남 쪽은 청주국제공항을 이용할 수 있는 방안이 있고 워커힐 동쪽은 원주공항을 이용할 수가 있습니다. 그래서 수도권 주위에 원주공항, 청주공항, 경기 남부국제공항, 인천공항으로 기능이 좀 분산될 수가 있고요. 주요기는 인천공항에 통폐합 되겠습니다만 여기 우리 김포공항을 이용하는 대부분 국내선이 제주도 가는 것이 거의 70% 이상입니다. 그래서 제주도는 KTX로 해저터널을 연결하게 되면 사실 비행기를 타고 갈 필요가 없어집니다. 지금 유럽과 프랑스에서는 2시간 반 이내 거리는 비행기를 타지 못하게 하는 법이 통과됐습니다. 여러분 아시다시피 스웨덴의 그레타 툰베리 그 기후변화 문제를 하는 그 소녀도 지난번 뉴욕에 있는 유엔 본부 회의를 갈 때 비행기를 타지 않고 배를 타고 갔습니다. 그 이유는 비행기가 CO2 이 발생이 철도에 비해서 10배에서 20배 정도 많이 CO2를 발생하기 때문에 그 유럽에서는 2시간 반 이내 거리는 비행기를 타지 못하게 하고 기차로만 다니게 하는 그런 법안까지 프랑스에는 통과됐다는 말씀을 드리겠습니다. 그런 논리를 적용하자면 우리나라는 국내에서는 대부분 1시간 이내의 거리이기 때문에 사실 철도를 이용하는 게 기후변화 입장에서도 중요합니다. 그래서 장기적으로 이 해저터널을 전남, 해남을 통해서 제주도로 연결해 난다면 여러 가지 문제가 같이 해결될 수가 있습니다. 그리고 제가 공약했던 올림픽대로를 지하화시키고 강변북로를 지하화시키게 되면 인천공항으로 가는 길이 훨씬 빨라지게 됩니다. 그리고 우리 지하철 9호선을 인천공항철도 노선과 직결해서 연결하는 게 추진되고 있습니다. 바로 9호선이 논스톱으로 김포공항에서 갈아타지 않고 바로 갈 수 있게 만들어지게 되는 것입니다. 그리고 이제 앞으로 UAM, 어반 에어 모빌리티라 해서 이제 나르는 이 택시가 일반화되어 있고 새로운 모빌리티 수단이 만들어지게 될 것입니다. 그리고 가장 큰 GTX D 노선이 지금 이제 김포에서부터 부천까지만 가 있는데 용산까지로 일단 확대를 하긴 했습니다만 우리 김포 시민들이 아주 불만이 있습니다. 그리고 인천국제공항이 GTX 노선이 안 돼 있습니다. 그래서 이걸 원래 인천시에서는 Y자 노선을 요청했습니다. 김포에서 오는 것과 인천에서 청라부터 해서 인천 계양을 거쳐 인천에 오는 Y자선이 용산 서울을 통해서 강동구까지 연결되는 걸로 이렇게 되고 있는데 저 역시 서울시장 후보로서 이 강동구까지 Y자 노선으로 연결될 것을 지금 주장하고 있습니다. 아직 우리 강동구 주민들은 이 용산에서 멈춰있는 GTX D 노선이 연결 확장될 것을 요구하고 있습니다. 그렇게 GTX D 노선과 올림픽대로 지하화 그리고 어반 에어 모빌리티 이런 나르는 택시 이런 새로운 이동 수단들이 연결되면 거의 인천공항은 우리 서울 시민들이 이용하기에 불편이 없이 빨라질 걸로 생각이 됩니다. 이러한 조건 하에 김포공항이 이전된다면 이 부지 260만 평과
이 주변 한 1,000만 평 규모가 새로운 신도시로 개발이 되게 된다면 이 지역은 강남을 능가하는 그런 첨단 도시가 만들 수 있게 되고, 이것에 대한 이 부수 효과로서 이 계양 지역은 제2의 판교, 제2의 분당처럼 같이 이 서부 쪽이 발전할 수 있을 것으로 보여집니다. 그동안 우리 서울이 강남을 중심으로 경부선 축으로만 쭉 발전했다고 한다면 상대적으로 서부가 낙후되어 있습니다. 강서, 양천, 김포, 부천, 인천 이쪽으로. 그래서 이 부분이 서부 대개발로 나가서 인천국제공항이 사실상 서울의 관문공항이기 때문에 이것이 바로 살짝 우리 오세훈 후보도 강조를 해왔습니다만 이게 메가시티 개념으로 연결되는 축이 바로 이 선이라고 생각이 됩니다. 그래서 지난 대통령 선거 기간 때도 제가 이재명 후보님과 많이 문제를 상의해 왔습니다만 아직 좀 숙성이 덜 돼서 대선 때는 공개적으로 이게 되지 못했지만, 일단 이 문제를 이제 이재명 후보께서 국회에 들어가서 국정을 감당하게 되니까 저와 함께, 그리고 또 박남춘, 김동연 후보도 이런 공감을 표시해서 같이 일정상 오늘 이제 안 맞아서 못 왔습니다만 이렇게 기자회견을 하겠다는 말씀을 드리겠습니다. 이상 제 말씀을 드리고 이재명 후보님. 예, 이재명 인천 계양을 국회의원 후보의 말씀을 듣도록 하겠습니다. 네, 존경하는 송영길 서울특별시장 후보께서 말씀하신 것처럼 요약하면 지금 김포공항은 과학의 발전, 항공기술의 발전, 그리고 탈석탄 시대 대비를 위해서 수명을 다해 가고 있다라고 말씀드리겠습니다. 제가 드릴 말씀을 다 하셨기 때문에 이제는 지상 고속 전철이 탄소 배출도 적고 싸고 빠르고 더 안전한 교통수단이 됐기 때문에 김포공항은 기능을 분산하고 또 필요한 부분은 인천공항에 통합하되 김포공항은 이전을 해서 이 김포공항을 중심으로 인천 계양, 경기도 김포, 서울의 강서 이 세 기초 지방정부 일원을 새롭게 수도권 서부 대개발을 할 수 있게 해야 합니다. 말씀하신 것처럼 대통령 후보였던 저나 당 대표였던 우리 송영길 당시 대표님, 지금 현 서울시장 후보께서는 이 안을 직접 만들어 제출하셨고 저도 전체적으로 공감해서 추진하고 싶었지만 약간의 의견 때문에 저희가 추진하지 못하고 있었습니다. 그러나 제가 이제 인천 계양 그리고 인천을 발전 성장시켜야 될 책임을 지겠다라고 나선 마당이고, 또 송영길 후보께서도 평소 가지고 있던 지론이기 때문에, 그리고 김포나 고양이나 강서나 서울, 경기, 인천이 모두 이해관계를 가진 중요한 과제가 됐기 때문에 이제 공식적으로 김포공항 이전, 계양, 강서, 김포를 포함한 수도권 서부 대개발을 공약하고, 이 공약을 실제로 함께 추진하기 위해서 일단 협약을 맺게 됐습니다. 정말로 많은 분들이 소음 피해를 겪고 있고, 또 인천공항이 있는 데다가 대체공항들도 인근에 충분하다고 판단되기 때문에 김포공항 이전 그리고 수도권 서부 대개발을 현실로 만들 수 있도록 서울시 시장 후보님, 송영길 후보님과 저희가 함께 협약하고 또 노력하도록 하겠습니다. 고맙습니다.